އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް އައްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަޅުގަނޑުމެން މި ބަލަނީ އަޅުގަނޑުމެންގެ އަޑާ މަންޒަރާ ދެފަރާތަށް ވެސް ސާފުކޮށް ލިބޭނެ ކަމަށް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. بسم الله الرحمن الرحيم. ދިވެހިރާއްޖޭ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖްލިސް ފެށުނީ. މި ޝަރީއަތުގެ މަޖްލިސަކީ މި ކޯޓު ނަންބަރު 2020/HC-A/241 ނަންބަރު ގަޒިއްޔާގެ ޝަރީއަތުގެ މަޖްލިސް އިސްތިއުނާފު ކުރައްވާފައިވަނީ ދައުލަތުން ޕްރޮސިކިއުޓަރ ޖެނެރަލް. އިސްތިއުނާފު ރައްދުވަނީ މަހުދީ އަގީލް، މީމް ރަންގަލި، މާލެ. މައްސަލަ އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ އޮންލައިންކޮށް. އަޅުގަނޑު މައްސަލާގެ ރިޔާސަތުގަ މި ޢަބްދުﷲ ޙަމީދު، ދެން ބައިވެރިވެވަޑައިގަންނަވަނީ ފަނޑިޔާރު ޙަސަން ޝަފީޢު އަދި ފަނޑިޔާރު ފާތިމަތު ފަރުހީޒާ. މި މައްސަލަ އޮންލައިންކޮށް ކުރިއަށް ގެންދެވޭތީ މައްސަލާގެ ބައިވެރިން ކުރު ތަޢާރަފެއް ދެއްވުން އެދެން. ފުރަތަމަ އިސްތިއުނާފު ކުރައްވާ ފަރާތަށް ފުރުޞަތު އަރުވާނަން. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. އަޅުގަނޑު ދައުލަތުގެ ފަރާތުން ޕަބްލިކް ޕްރޮސިކިއުޓަރ އަލީ އަޙްމަދު، އަޅުގަނޑު މި ޕީޖީ އޮފީހުން. އިސްތިއުނާފު ރައްދުވާ ފަރާތް. بسم الله الرحمن الرحيم. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ޢަބްދުﷲ ރަޝީދު، އައިޑީ ކާޑް ނަންބަރު A03734. އަޅުގަނޑާ އެކު މި ބައިވެރިވަނީ މަހުދީ އަގީލް، ހެންވޭރު ރަންގަލި. އަޅުގަނޑުމެން މިތިބީ މާލޭގަ ކްރިސްޓަލް ޗެމްބާސް އަޅުގަނޑު އޮފީހުގަ. ދެންމެ އިއްޒަތްތެރި ފަނޑިޔާރު ވިދާޅުވިއިރުގަ މާފަންނު ރަންގަލި ކަމަށް ވިދާޅުވި. އަޅުގަނޑުމެން ހެންވޭރު ރަންގަލި އިނގޭތޯ. އެކަން ރަނގަޅުކޮށްލަން. ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑު ރަނގަޅުކޮށްލާނަން. އަޅުގަނޑު މި ލިޔުމުގަ އޮތީ މީމު ރަންގަލި ކަމަށް ލިޔެފަ، މާފަންނު ރަންގަލި ކަމަށް. އެހެންވެ ރަނގަޅުކޮށްލާނަން އަޅުގަނޑު އިނގޭތޯ. މިއަދު އަޅުގަނޑު މި ބާއްވަނީ މި މައްސަލަ ނިމުމަށްޓަކާ ބޭއްވޭ ޝަރީއަތުގެ މަޖްލިސް. މައްސަލަ ނިމުމާ އެކީގަ މައްސަލާގެ ޝަރީއަތަށް ފާހަގަކުރެވުނު ކަން ހިމެނޭ ގޮތުން ރިޕޯޓް ދޫކުރެވޭނެ. އެހެންވީމަ، މި ރިޕޯޓުގައިވާ ހުރިހާ ވާހަކައެއް އަކުރު އަކުރުން އަޅުގަނޑު ނުދަންނަވާނެ. އެހެންނަމަވެސް ޚުލާޞާ ގޮތެއްގަ ދަންނަވާނެ. ފުރަތަމަ މި މައްސަލައަކީ ކްރިމިނަލް ކޯޓުގެ ނަންބަރު 610/CR-C/2019 ގަޒިއްޔާގަ ނިންމާފާ ނިންމުން ޝަރުޢީ ނުވަތަ ޤާނޫނީ އުސޫލުތަކާ ޚިލާފުވާ ކަމަށް ބުނެ އެ ނިންމުން އިސްތިއުނާފު ކުރުމަށް ދައުލަތުގެ ފަރާތުން ޕްރޮސިކިއުޓަރ ޖެނެރަލް ދިވެހިރާއްޖެ ހައިކޯޓަށް ހުށަހެޅުމުން ބަލާފައިވާ ގަޒިއްޔާ. މި ގަޒިއްޔާގެ އިސްތިއުނާފު ރައްދުވަނީ މަހުދީ އަގީލް، ހެންވޭރު ރަންގަލި، މާލެ. އެއަށްފަހު މި ރިޕޯޓުގަ މައްސަލައާ ކަން ހިނގާފައިވާ ގޮތް ބަޔާން ކުރެވިފައިވާނެ. އެގޮތުން ދަށު ކޯޓުގަ މި ޝަރީއަތު ކުރިން ހުށަހަޅާ ހުށަހެޅުން ހުށަހެޅި ކަމާ އަދި ހުށަހެޅުމުގެ ހަތަރު ހުށަހެޅުމެއް ހުށަހަޅާފައިވާކަން ބަޔާން ކުރެވިފައިވާނެ. އެ ހަތަރު ހުށަހެޅުން ވެސް މި ރިޕޯޓުގަ ބަޔާން ކުރެވިފައިވާނެ. އެއަށްފަހު ކްރިމިނަލް ކޯޓުން މި މައްސަލަ ނިންމި ގޮތް އަކުރުން އަކުރަށް ހުކުމް ބަޔާން ކުރެވިފައިވާނެ. ދެން އެއަށްފަހު އިސްތިއުނާފީ ނުކްތާތައް، އެ ދައުލަތުން ހުށަހެޅި ދެ ނުކްތާއެއް ބަޔާން ކުރެވިފައިވާނެ. އެގޮތުން ހުށަހަޅާފައިވަނީ މި މައްސަލާގެ ތަހުގީގުގަ މަހުދީ އަގީލާ ސުވާލުކޮށްފައިވަނީ ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނެސްގެން ކަމަށް ނުވާއިރުވެސް، ތަހުގީގުގަ މަހުދީ އަގީލާ ސުވާލު ކުރުމުގަ އަމަލު ކުރަންޖެހޭ ގާނޫނު ނަންބަރު 12/2006 ގެ 50 ވަނަ މާއްދާއަށް ބުނާ ގޮތަށް ކަނޑައަޅުއްވާފަ ކަމަށް ބުނެ ހުށަހެޅި ނުކްތާ. ދެވަނަ ނުކްތާއަކީ، މި މައްސަލާގެ ތަހުގީގުގަ މަހުދީ އަގީލްގެ ބަޔާން ނަގާފައިވަނީ ބާތިލު އިޖުރާއަތެއްގެ ދަށުން ކަމަށް ބުނެ، ބާތިލު ކަމެއްގެ މައްޗަށް ތަރުތީބުވެގެން އަންނަ ކޮންމެ ކަމެއްވެސް ހިމެނިގެންދާނީ ބާތިލު ކަންތައްތަކެއްގެ ގޮތުގައިކަން ޝަރީއަތުން ބައްލަވާ ދައުވާ ކުރިއަށް ނުގެންދެވޭނެ ކަމަށް ކަނޑައަޅުއްވާފަ ކަމަށް ބުނެ ފާހަގަކުރި ނުކްތާ. އެއަށްފަހު އަޅުގަނޑު ބަޔާން ކުރެވިފައިވާނެ އިސްތިއުނާފު ކުރެއްވި ފަރާތުން އެދިފައިވާ ގޮތް. އެއީ މައްސަލަ ދަށު ކޯޓުގެ ހުކުމް ބާތިލު ކުރައްވާ އަލުން މައުޟޫޢީ ގޮތުން ބެލުމަށް ތަހުވީލު ކޮށްދެއްވުމަށް. އެއަށްފަހު ޝަރީއަތަށް ފާހަގަކުރެވޭ ކަންކަން ދަންނަވާނެ. މަހުދީ އަގީލްގެ މައްޗަށް ދައުލަތުން ކުޅަ އަނިޔާއެއް ދިނުމުގެ ކުށުގެ ދައުވާއާ ގުޅިގެން އިބްތިދާއީ ގޮތުން ބޭއްވުނު ޝަރީއަތުގެ މަޖިލީހުގަ ހުށަހެޅުނު ކަންކަމަށް ރިޢާޔަތް ކުރާއިރު، ގާނޫނު ނަންބަރު 12/2016 ގެ 120 ވަނަ މާއްދާގެ ހާޔާ ހަވާލާދީ އެ މާއްދާގެ ނޫނުގެ ދަށުން މަހުދީ އަގީލްގެ މައްޗަށް ދައުލަތުން ކޮށްފައިވާ އަނިޔާއެއް ދިނުމުގެ ކުށުގެ މި ދައުވާ ކުރިއަށް ގެންދެވޭނެ ތަނެއް ނެތްކަމަށް ކަނޑައަޅާފައިވޭ. އެގޮތަށް ކަނޑައަޅާފައިވަނީ ތަހުގީގުގަ މަހުދީ އަގީލް ބަޔާން ނަގާފައިވަނީ ގާނޫނު ނަންބަރު 12/2016 ގެ 50 ވަނަ މާއްދާގަ ބަޔާންކުރާ ކަންކަން ފުރިހަމަކޮށްފައި ނުވާކަމަށާ، މަހުދީ އަގީލްގެ ބަޔާން ފުލުހުން ނަގާފައިވަނީ ބާތިލު އިޖުރާއަތެއްގެ މައްޗަށް ހިނގާފައިވާ ތަހުގީގެއްގެ މައްޗަށް ބިނާކޮށްގެން ކަމަށްވާތީ ކަމަށް ބަޔާންކޮށް، ގާނޫނު ނަންބަރު 12/2016 ގެ 50 ވަނަ މާއްދާ ބަޔާންކޮށްފައިވަނީ ހައްޔަރަކަށް ނުވާ ގޮތަށް ކުށެއްގެ ތުހުމަތުގައި ސުވާލުކުރުމަށް ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންދެވިދާނެ ކަމާ، އެގޮތުން ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންދިއުމާ އެކަމުގައި އަމަލު ކުރާނެ އިޖުރާއަތު. އެ މާއްދާއަށް ޖުމްލަކޮށް ބަލާއިރު އެއީ ކުށެއްގެ ތުހުމަތު ކުރެވިފައިވާ މީހަކު ހައްޔަރަކަށް ނުވާ ގޮތަށް ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނެސް ސުވާލު ކުރުމުގައި އަމަލު ކުރާނެ އިޖުރާއަތުކަން އެނގޭ. މަހުދީ އަގީލްގެ ފަރާތުން ކްރިމިނަލް ކޯޓަށް ހުށަހެޅި ޝަރީއަތުގެ ކުރިން ހުށަހަޅާ ހުށަހެޅުން ހުށަހަޅާ ފޯމުގަ ހުށަހެޅުމުގެ ގޮތުގަ ފުރަތަމަގެ ގޮތުގަ ފާހަގަކޮށްފައިވަނީ، ޖިނާއީ އިޖުރާއަތުގަ ބުނެފައިވާ އިޖުރާއަތުތަކާ ޚިލާފަށް މަހުދީ އަގީލް ބަޔާން ނަގާފައިވާ ކަމަށް. އަދި އެ ހުށަހެޅުން ހުށަހަޅާ ސަބަބުގެ ގޮތުގަ ބަޔާންކޮށްފައިވަނީ، ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 50 ވަނަ މާއްދާގަ ހައްޔަރުކުރުމަށް ނުވާގޮތަށް ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންދެވޭ މީހާއަށް ދޭންޖެހޭ ގާނޫނީ އިންޒާރުގެ ތެރޭގަ މި މާއްދާގެ ށަވިޔަނީގެ 1 އަދި 2ގަ ބުނެފައިވާ ކަންތައްތައް އޭނާއަށް ބުނެދޭންޖެހޭނެ ކަމަށް ބަޔާންކޮށްފައިވީ ނަމަވެސް، އެ ކަންތައްތައް އޭނާއަށް ބުނެދީފައި ނުވާ ކަމަށް. އަދި ބުނެވިދިޔަ މާއްދާގެ ކާފުގަ ހައްޔަރުކުރުމަށް ނުވާގޮތަށް ފުލުހުންގެ ބެލުމުގެ ދަށުގަ ބަހައްޓައިގެން ފުލުހުން މީހަކާ ސުވާލުކުރާ ހާލަތުގަ، އޭނާއާ ސުވާލުކުރަން ފެށުމުގެ ކުރިން އޭނާ ތިމާގެ މީހަކަށް ނުވަތަ އޭނާގެ ރަޙްމަތްތެރިޔަކަށް ނުވަތަ އޭނާގެ ގާނޫނީ ވަކީލަށް ގުޅުމުގެ ފުރުސަތު ދޭން ވާނެ ކަމަށާ، އަދި އޭނާ ހުރިތަނެއް ބުނުމުގެ ފުރުސަތު ދޭން ވާނެ ކަމަށް ބުނެފައިވީ ނަމަވެސް، މަހުދީ އަގީލާ ސުވާލުކުރުމުގެ ކުރިން މި ފުރުސަތު ފުލުހުން ދީފާ ނުވާތީ، ބާތިލް އިޖުރާއަތްތަކެއްގެ މައްޗަށް ހިންގާފައިވާ ތަހުގީގުގެ މައްޗަށް ބިނާކޮށް ކޮށްފައިވާ މި ދައުވާ ބާތިލް ކޮށްދިނުމަށް އެދޭ ކަމަށް. އެއަށްފަހު އަޅުގަނޑު ބަޔާން ކުރެވިފާނެ ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 50 ވަނަ މާއްދާގަ ބަޔާންކޮށްފައިވާ ނައްސު، އެއީ 50 ވަނަ މާއްދާގެ ހާ، ށަވިޔަނި، ނޫން، ރާ، ބާ، ޅަވިޔަނި، މި އަކުރުތައް އަދި ކާފް، އަލިފް، ވާވް މި އެއްކޮށް އެ އަކުރުން އަކުރަށް ބަޔާން ކުރެވިފައިވާނެ. މި މައްސަލާގަ ތަހުގީގުގަ މަހުދީ އަގީލާ ސުވާލު ކުރެވިފައިވަނީ ފޯނުން ގުޅާ އެންގުމުން އޭނާގެ ރުހުމުގަ ފުލުހުންގެ އޮފީހަށް ހާޒިރުވުމުން ކަމަށާ، ތަހުގީގަށް ހާޒިރުވެފައިވަނީ ހާޒިރުވާން ޖެހެނީ ކޮންތަނަކަށްކަން އެނގި ހުރެ އޭނާގެ އަމިއްލަ އިޚްތިޔާރުގަ ކަމަށް ދައުލަތުން ފާހަގަކޮށްފައިވާއިރު، މިކަމަށް މަހުދީ އަގީލްގެ ފަރާތުން އިންކާރުކޮށްފަ ނުވޭ. އަދި މި ހާލަތުގަ ދޭ ގާނޫނީ އިންޒާރަކީ ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނައުމަކާ ނުލާ ދެވޭ ގާނޫނީ އިންޒާރު ނުވަތަ އާއްމު ހާލަތުގަ ދެވޭ ގާނޫނީ އިންޒާރު ކަމަށާ، އެ އިންޒާރުގެ އެ ފަރާތަށް ދީފައިވާނެ ކަމަށް ދައުލަތުން ބުނެފައިވޭ. އަސްލަކީ ކުށެއްގެ ތަހުގީގު ކުރުމަށްޓަކާ ނުވަތަ ބަޔާން ނެގުމަށްޓަކާ އެއްވެސް ފަރާތެއް ހައްޔަރުކޮށް ބަންދު ނުކުރުން. ހަމައެހެންމެ ކުށެއްގެ ތުހުމަތު ކުރެވިފައިވާ މީހެއްގެ ތަހުގީގު ހައްޔަރުކޮށްގެން ނުވަތަ ހައްޔަރަކަށް ނުވާގޮތަށް ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންގޮސްގެން ވެސް ކުރެވިދާނެ. އަދި ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންދިޔުމަކާ ނުލާ ފުލުހުންގެ އިދާރާއަށް ހާޒިރުކޮށްގެން ނުވަތަ ތުހުމަތު ކުރެވޭ މީހަކު ހުރި ތަނަކަށް ފުލުހުން ގޮސްގެން ވެސް އެ މީހެއްގެ ބަޔާން ނެގިދާނެ. އެހެނީ ކޮންމެ ކޮންމެ ހާލަތަކީ ކުށެއްގެ ތުހުމަތުގައިވާ މީހެއްގެ ބަޔާން ނެގުމަށްޓަކާ ނުވަތަ ތަހުގީގު ކުރުމަށްޓަކާ ބަންދުކުރަން ޖެހޭ ހާލަތެއް ނޫން. މި މައްސަލައާ ގުޅިގެން ހުށަހެޅިފައިވާ ލިޔެކިޔުމެއް ބަލާއިރު، މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ލެޓަހެޑުގައި އޮންނަ ތުހުމަތު ކުރެވޭ ފަރާތާ ސުވާލު ކުރުމުގެ ކުރިން ދެވޭ ގާނޫނީ އިންޒާރު މި ނަމުގައި އޮންނަ ލިޔުމެއް ހުށަހަޅާފައިވޭ. އެ ލިޔުމުގެ ގާނޫނީ އިންޒާރު މި ސުރުޚީގައި ތުހުމަތު ކުރެވޭކަން އަދި ތުހުމަތު ކުރެވެނީ ކޮން ގާނޫނެއްގައި ބަޔާންކޮށްފައިވާ ކުށަކާ ގުޅިގެން ކަމާ، ކާކުކަން އަންގައިދިނުމަށް ފިޔަވާ އިތުރު މައުލޫމާތެއް ނުދީ ހަނުހުރުމުގެ ހައްގު ލިބިގެންވާ ކަމާ، ސުވާލަށް ޖަވާބު ނުދިނުމަކީ ލިބިގެންވާ ހައްގެއްކަން، އެހެންނަމަވެސް ސުވާލަށް ޖަވާބު ދިނުމަކީ އެދެވިގެންވާ ކަމެއްކަމާ، ސުވާލަށްދޭ ޖަވާބަކީ އޭނާއާ ދެކޮޅަށް ކޯޓުގައި ބޭނުން ކުރެވިދާނެ އެއްޗެއްކަމާ، ގާނޫނީ ވަކީލެއްގެ އެހީތެރިކަން ލިބިގެންވާ ކަމާ، ތުހުމަތު ކުރެވިފައިވާ ކުށަކީ ޖިނާއީ ބޮޑު ކުށެއް ކަމުގައި ވާނަމަ، މާލީ ތަނަވަސްކަން ނެތްކަމުގައި ވާނަމަ، ދައުލަތުން ގާނޫނީ ވަކީލެއް ހަމަޖައްސައިދިނުމަށް އެދުމުގެ ހައްގު ލިބިގެންވާކަން ބަޔާންކޮށްފައިވޭ. އަދި މަހުދީ އަގީލްގެ މައްޗަށް ތުހުމަތު ކުރެވިފައިވާ މައްސަލައިގައި ސުވާލު ކުރަން ފެށުމުގެ ކުރިން މަތީގައި ބަޔާންކޮށްފައިވާ ޤާނޫނީ އިންޒާރު މަހުދީ އަގީލަށް ދެވިފައިވާ ކަމަށާ، އިންޒާރުގައި ބަޔާންކޮށްފައިވާ ކަންކަން މަހުދީ އަގީލަށް ފަހުމްވެފައިވާ ކަމަށާ، މި މައްސަލައިގެ ތަހުގީގުގައި މިވަގުތު ޤާނޫނީ ވަކީލެއްގެ ފުރުސަތު ބޭނުން ނޫން ކަމަށް ބަޔާންކޮށް، އެ ލިޔުމުގައި 2018 ފެބްރުއަރީ 28 ވަނަ ދުވަހުގެ 14 ގަޑި 18ގައި މަހުދީ އަގީލް ސޮއިކޮށް އިނގިލީގެ ނިޝާން ޖަހާފައިވާކަން އެނގެން އޮވޭ. މި މައްސަލައިގައި މަހުދީ އަގީލްގެ ފަރާތުން ފާހަގަކޮށްފައިވަނީ އޭނާ ހައްޔަރުކުރުމަށް ނުވާގޮތުން ކުށެއްގެ ތުހުމަތުގައި ސުވާލު ކުރުމަށްޓަކާ ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނެވިއްޖެ ކަމާ، އޭނާ ފުލުހުންގެ ބެލުމުގެ ދަށުގައި ބެހެއްޓޭނީ ގިނަވެގެން 4 ގަޑިއިރުކަން އޭނާޔާ ތަހުގީގުގައި ސުވާލު ކުރުމުގެ ކުރިން ބުނެދީފާ ނުވާ ކަމަށާ، އޭނާޔާ ސުވާލު ކުރަން ފެށުމުގެ ކުރިން އޭނާގެ ގާނޫނީ ވަކީލަށް ނުވަތަ އޭނާގެ ތިމާގެ މީހަކަށް ނުވަތަ އޭނާގެ މަސްލަހަތު ހިމާޔަތްކޮށްދެވޭނެ އެނޫންވެސް ފަރާތަކަށް ގުޅުމުގެ ފުރުސަތު ދީފާ ނުވާ ކަމަށާ، އަދި އޭނާ ހުރި ތަނެއް ބަޔާން ކުރުމުގެ ފުރުސަތު ސުވާލު ކުރުމުގެ ކުރިން އޭނާޔަށް ފުލުހުން ދީފާ ނުވާ ކަމަށް. ކަން ހިނގާފައިވާ ގޮތަށް ބަލާއިރު، މި މައްސަލައިގެ ތަހުގީގުގައި މަހުދީ އަގީލާ ސުވާލު ކުރެވިފައިވަނީ ފޯނުން ގުޅާ އެންގުމުން އޭނާގެ ރުހުމުގައި ފުލުހުންގެ އޮފީހަށް ހާޒިރުވުމުން. ތަހުގީގަށް ހާޒިރުވެފައިވަނީ ހާޒިރުވާން ޖެހެނީ ކޮންތަނަކަށްކަން އެނގިހުރެ އޭނާގެ އަމިއްލަ އިޚްތިޔާރުގައި. މިއީ މަހުދީ އަގީލްގެ ފަރާތުން އިންކާރު ކުރާ ކަމެއް ނޫން. އެހެންކަމުން މި ހާލަތުގައި ތަހުގީގުގައި ސުވާލު ކުރުމުގެ ކުރިން އޭނާ ހުރީ ކޮންތާކުތޯ ބަޔާންކޮށްދިނުމުގެ ފުރުސަތު ކޮންމެހެން ދިނުން ލާޒިމްވާނެ ކަމަކަށް ނުފެނޭ. އެހެނީ ކުރިޔާލާ އެކަން ކުރުމުގެ ފުރުސަތު އޭނާއަށް ލިބިފައިވާތީ. ފުލުހުންގެ އޮފީހަށް ހާޒިރުވީ އޭނާގެ އެނގުމާ ފެނުމުގެ ތެރެއިން ކަމަށްވާތީ. މި މައްސަލައާ ގުޅިގެން ޝަރީއަތަށް ހުށަހެޅިފައިވާ އިންޓަވިއުގެ އޯޑިއޯ ވީޑިއޯ ރެކޯޑިންއަށް ބަލާއިރު، ތަހުގީގު ނުވަތަ އިންޓަވިއު ކުރިއަށް ދާއިރު، ބްރޭކަކަށް ދާން ބޭނުންނަމަ، އެ ފުރުސަތު އޮތްކަން މަހުދީ އަގީލާ ތަހުގީގުގައި ސުވާލު ކުރުމުގެ ކުރިން ފުލުހުން ބުނެދީފައިވާކަން އެނގޭ. އެހެންނަމަވެސް، މަހުދީ އަގީލްގެ ފަރާތުން ބްރޭކެއް ނަގަން ބޭނުން ނުވާ ކަމަށާ، ބޭނުންވަނީ އަވަސްކޮށްލަން ކަމަށް ބުނެފައިވާކަން އެނގެން އޮވޭ. އިންޓަވިއުގެ އޯޑިއޯ ވީޑިއޯއަށް ބަލާއިރު، މަހުދީ އަގީލާ ތަހުގީގާ ސުވާލު ކުރުމުގައި ހޭދަވެފައިވަނީ 22 މިނިޓް 48 ސިކުންތުކަން އެނގޭ. މައްސަލައިގައި ހުށަހެޅިފައިވާ ލިޔެކިޔުމަށް ބަލާއިރު، މަހުދީ އަގީލާ ތަހުގީގުގައި ސުވާލު ކުރުމުގެ ކުރިން ގާނޫނީ ވަކީލެއްގެ އެހީތެރިކަން ލިބި ގަތުމުގެ ހައްގު ލިބިފައިވާ ކަމަށް އަދި އެ ހައްގު މަހުދީ އަގީލް ދޫކޮށްލާފައިވާކަން އެނގެން އޮވޭ. އެހެންކަމުން އޭނާގެ މަސްލަހަތު ހިމާޔަތްކުރާނެ ފަރާތަކަށް ގުޅުމުގެ ފުރުސަތު ދީފާ ނުވާ ކަމަށް ބެލެވެން އޮތް ކަމަކަށް ނުފެނޭ. މި މައްސަލާގަ ދައުލަތުގެ ފަރާތުން ދަށުކޯޓަށް ހުށަހަޅާފާ ދައުވާ ފޯމަށް ބަލާއިރު، ދައުލަތުގެ ދައުވާ ސާބިތުކުރުމުގެ ގޮތުން ހުށަހެޅިފައިވާ ހެކިތަކަކީ ކާފް ހުރާ ޖަވާހިރުވާދީ ޞަފިއްޔާ ޔޫސުފް، ކާފް ދާލް ތިނަދޫ ޝައްމަތު ޝަހީދު، މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ސީން އޮފް ކްރައިމް އޮފިސަރ ރިޕޯޓާ، އެ ރިޕޯޓް ތައްޔާރުކުރި ޕޮލިސް ސްޓާފް ސާޖެންޓް މަރިޔަމް ޝިހާމާ އަދި ކާފް މާލެ ލާމިގެ ޖަމީލާ އާދަމް، އިންދިރާ ގާންދީ މެމޯރިއަލް ހޮސްޕިޓަލްގެ މެޑިކޯ ލީގަލް ރިޕޯޓާ، އެ ރިޕޯޓް ތައްޔާރުކުރި ޑޮކްޓަރ އާމިނަތު މުނާޒާ، މިނިސްޓްރީ އޮފް ޖެންޑާ އެންޑް ފެމިލީއިން 8 އޭޕްރީލް 2018ގަ ތައްޔާރުކޮށްފައިވާ ސަލްމާ ޝާތިރުގެ އިޖްތިމާއީ ހާލަތު ދެނެގަތުމާ ބެހޭ އެސެސްމަންޓް ރިޕޯޓާ، އެ ރިޕޯޓް ތައްޔާރުކުރި ސޯޝަލް ސަރވިސް އޮފިސަރ ފާތިމަތު ޝާފިޔާ. މި ދައުވާ ސާބިތުކުރުމުގެ ގޮތުން މި މައްސަލައިގަ މަހުދީ އަގީލް ތަހުގީގަށް ދީފާ ބަޔާނެއް ހުށަހެޅިފައިވާކަން އެނގެން ނެތް. ހެއްކެއްގެ ގޮތުގަ ހުށަހަޅާފަ ނުވާ އެއްޗެއް ޝަރީއަތުގަ ކަމެއް ސާބިތުކުރުމަށް ނުވަތަ ނަފީކުރުމަށް ރިއާޔަތް ނުކުރެވޭނެތީ، މި މައްސަލަ ސާބިތުވުމާ ނުވުމުގަ މަހުދީ އަގީލް ތަހުގީގަށް ދީފާ ބަޔާނުގެ މައްޗަށް ބިނާކޮށް ގޮތެއް ކަނޑައެޅިދާނެ ކަމަކަށް ނުފެނޭ. އިސްވެ ފާހަގަކުރަން ކަންކަމަށް ބަލާއިރު، މި މައްސަލައިގަ މަހުދީ އަގީލްގެ ތަހުގީގު ބަޔާން ނެގުމުގަ ކުށެއްގެ ތުހުމަތު ކުރެވިފައިވާ ފަރާތްތަކަށް ލިބިދެވެންޖެހޭ އަސާސީ ހައްގަކުން މަހުރޫމް ކުރެވިފައިވާކަން އެނގެން ނެތަތީ، އެ ތަހުގީގަކީ ބާތިލު އިޖުރާއަތެއްގެ މައްޗަށް ހިންގާފައިވާ ތަހުގީގެއް ކަމުގަ ބަލާ، މި ދައުވާ ކުރިއަށް ގެންދާނެ ތަނެއް ނެތްކަމަށް ބަލާނެ ހަމައެއް އޮތްކަމަކަށް ނުފެނޭ. މި ރައުޔަށް ދެން ހިމެނިވަޑައިގަންނަވާ ދެ ފަނޑިޔާރުން ތާއީދު ކުރައްވާ. އެހެންވީމަ މައްސަލައިގެ ހުކުމް މި ކުރެވެނީ އިއްތިފާގުން. ހުކުމް. ދެންފެ އިސްވެ ފާހަގަކުރެވުނު ނުކްތާތަކުގަ ބަޔާންކުރެވުނު ކަންކަން އެގޮތުގެ މަތިން ހުރުމުން ކްރިމިނަލް ކޯޓުގެ ނަންބަރު 610/CR-C/2019 ގަޒިއްޔާ ހުކުމް ބާތިލްކޮށް، އެ ގަޒިއްޔާގެ ދަށުން ހުށަހެޅުނު މައްސަލައަކީ އެ ކޯޓުން ބަލާ މައްސަލައިގެ މައުޟޫޢުގެ މައްޗަށް ފައިސަލާ ކުރަނިވި ހުކުމެއް ކުރަންޖެހޭ މައްސަލައެއް ކަމުގަ ކަނޑައަޅާ، އެ މައްސަލައިގެ މައުޟޫޢުގެ މައްޗަށް ފައިސަލާ ކުރަނިވި ހުކުމެއް ކުރުމަށްޓަކާ ގާނޫނު ނަންބަރު 22/2010 ދިވެހިރާއްޖޭ ކޯޓުތަކުގެ ގާނޫނުގެ 46 ވަނަ މާއްދާގެ ށަވިޔަނީގެ ދަށުން މި ގަޒިއްޔާ ދިވެހިރާއްޖެ ހައިކޯޓުގަ ބެލި ފަނޑިޔާރުންގެ އިއްތިފާގުން ކްރިމިނަލް ކޯޓަށް ތަހުވީލުކޮށްފި. ޝަރީއަތުގެ މަޖްލިސް ނިމުނީ.